హలో ఎవ్రీవన్, దిస్ ఈజ్ అఖిల అండ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అధిరే అఖిల. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? మేమైతే చాలా బాగున్నాము. మీరందరూ కూడా బాగున్నారని మనస్ఫూర్తిగా కోరుకుంటున్నాను. అండ్ ఈరోజు వచ్చేసి సాటర్డే అనమాట. సాటర్డే, ట్యూస్డే, థర్స్డే ఈ రోజులు అన్నీ అమ్మ దీపం పెడుతుంది అనమాట. సో ఇంట్లో బయట మొత్తం నీట్గా కడిగేస్తుంది. సో అందుకని చెప్పేసి ఇప్పుడైతే లేవగానే ఆ పని చేసేస్తుంది. వెదర్ చూడండి ఎంత బాగుందో, అసలు సూపర్గా అనిపిస్తుంది. అండ్ కూల్గా కూడా ఉంది. ఇంకా మమ్మీ స్నానం చేసే పనులు, బయట అలికి ముగ్గేసే పనులు చూసుకుంటుంటే నేనేమో ఇల్లు చేస్తాను. ఇంకా నేను వచ్చేసి ఇక్కడ ఇల్లు చేస్తున్నాను అనమాట. బాబు కూడా లేచేశాడు. కాకపోతే బాబుని కొంచెం ఆడిపించేసిన తర్వాత నేనైతే ఇల్లు పని స్టార్ట్ చేసేసాను. మార్నింగే నేను యాక్చువల్గా అంత మార్నింగ్ లేవను. నేను లేచేసరికి 7:30 అలా అవుతుంది. కాకపోతే ఇంకా ఈ రోజు ఎందుకో నాకు మెలకు వచ్చింది. సో నేను లేచేసాను అనమాట. లేచి అయితే ఇల్లు చేస్తున్నాను. ఇంకా బయట పొయ్యి పైన అమ్మ ఆల్రెడీ వాటర్ వెయిట్ చేస్తుంది అనమాట. ఎలాగో బాబుకి స్నానం చేపివ్వాలి అండ్ మమ్మీ కూడా స్నానం చేయాలి. సో పనిలో పని ఇంకా నేను కూడా స్నానం చేసేస్తా కదా అని చెప్పేసి పొయ్యి పైన అయితే వాటర్ పెట్టేసింది. ఎలాగో వర్షం పడ్డ టైంలో అయితే హీటరే పెట్టేస్తాము. నార్మల్గా ప్రెసెంట్ అయితే పొయ్యి పైన వాటర్ పెట్టేస్తున్నాం అనమాట. ఇంకా ఇల్లు అయితే కంప్లీట్గా ఊడడం కంప్లీట్ అయిపోయింది. అదంతా ఎల్లిపాయ పొట్టు అనమాట. మార్నింగ్ పల్లి చట్నీ చేసింది. పల్లి చట్నీ పట్టింది అనమాట. అందులోకి ఎల్లిపాయలు మేము లేవకముందు ఒలిచేసింది. కాకపోతే బాబు వచ్చేసి మొత్తం ఇలా అనేసరికి బయట మొత్తం అయిపోయింది అనమాట. మాది ఏంటంటే బయటనే ఆ చిత్త చాట పెడతాము. సో బాబు అటు ఇటు టచ్ చేస్తున్నాడు అని చెప్పేసి బయట పెట్టినాడు. సో అది కూడా తీసుకొచ్చేసి మొత్తం అందులోకి ఎత్తేస్తున్నాను అనమాట. ఇంకా తర్వాత గిన్నెలు ఉన్నాయి, అవి ఎక్కడొక్కడ సర్దాలి. ఇంకా చాలా పనులు అయితే ఉన్నాయి ఈరోజు. గిన్నెలు అయితే ఎక్కడెక్కడ సర్దిస్తున్నాను అనమాట. ఇంకా నైట్ తోమినవి కాదు, ఈవినింగ్ తోమినవి అనమాట. ఈవినింగ్ తోమినవి కూడా అలాగే పెట్టేస్తున్నాము. ఇంకా నైట్ బాబుతోనే ఏదో ఒక టైం సరిపోతుంది. ఇంకా బయట కొంచెం సేపు కూర్చుంటాము, అలా టైం పాస్ చేసేస్తాము. సో పనులు అయితే అట్లుంటాయి. మేము లేకపోతే అయితే మమ్మీ అసలు ఏమీ అక్కడే ఉంటాయన్నమాట. ఎక్కడ పెట్టిన వస్తువులు అక్కడే ఉంటాయి. కాకపోతే ఇంకా పిల్లలు ఉన్న ఇల్లు ఎలా ఉంటుంది, అది ఇది అక్కడ ఇక్కడ అని చెప్పేసి ఐటమ్స్ అక్కడిక్కడ అయిపోతాయి. ఎక్కడ ఉన్నాయి కూడా గుర్తుండదు. అండ్ ఇంకా పని కూడా లాంగ్ అయిపోతుంది అనమాట. ఇంకా మార్నింగ్ చట్నీ చేసినప్పుడు అల్లము, ధనియా పౌడర్ అవన్నీ తీసి బయట పెట్టింది అనమాట మమ్మీ. సో అవన్నీ తీసి నేను ఫ్రిడ్జ్ లో పెట్టేస్తున్నాను. ఇంకా మార్నింగ్ లేవగానే బొట్టు పెట్టాను, కాకపోతే అది పోయిందనమాట. సో మళ్ళీ పెట్టుకున్నాను. ఎంతైనా అమ్మ వాళ్ళ ఇంటికి వస్తే ఆ ఫ్రీనెస్ వేరే కదా. అసలు అక్కడ మనం సింగిల్ గా ఉంటాం కాబట్టి ఇంకా అన్ని పనులు మనమే చేసుకోవాలి. సో పిల్లల్ని చూసుకోవాలి, హస్బెండ్ని చూసుకోవాలి, మనకి ఇంటి పనులు మనం చేసుకోవాలి, వంట చేసుకోవాలి, బట్టలు, గిన్నెలు, సో లాట్ ఆఫ్ థింగ్స్ మనం చేసుకోవాల్సి వస్తుంది. సో ఇక్కడ ఏంటి అంటే అన్ని మమ్మీ చూసుకుంటుంది. యాక్చువల్గా ఎన్ని పనులు నేను చెయ్యను. కాకపోతే ఈ మధ్య ఇంకా బాబు ఉండడం వల్ల ఒకరు బాబుని చూసుకుంటుంటే ఒకరు పనులు చేసుకుంటున్నాం అనమాట. ఇప్పటికి కూడా అయితే నార్మల్గా నేను మార్నింగే లేచేస్తాడు. 4:35 కల్లా 4 to 5 కల్లా లేచినా కానీ సో ఆ టైంకి ఇంకా మమ్మీ టేక్ కేర్ చేసేస్తుంది. సో 7:30 వరకు కూడా నేను హాయిగా నిద్రపోతాను, ఏ టెన్షన్ లేకుండా. సో అక్కడ ఏంటంటే బాబు కూడా సేమ్ టైంకి లేస్తాడు అక్కడ కూడా. కాకపోతే ఇంకా లేచి బాబుని చూసుకుంటూ ఇక్కడ పాలు వేడి చేయాలి, ఒక పక్క బాబుకి ఉగ్గు ప్రిపేర్ చేయాలి, మార్నింగ్ టిఫిన్ ప్రిపేర్ చేయాలి. సో ఈ పనులన్నీ ఉంటాయి. నాకు మంచిగా ఈ టైం నేను చాలా యూటిలైజ్ చేసుకోవాలి అని చెప్పేసి అనుకుంటున్నాను. ఈ ప్రెజెంట్ అయితే సెల్ఫ్ కేర్ తీసుకుందాము అని చెప్పి. అక్కడ ఏంటంటే మొత్తం ఫేస్, హెయిర్ అసలు మొత్తం వదిలేసాను. ఇంకా హెయిర్ అయితే లాట్స్ ఆఫ్ హెయిర్ పోతుంది. 10th క్లాస్లో ఉన్నప్పుడు ఇంత హెయిర్ ఉండేది, మొత్తం పోయింది. సో హెయిర్ కేర్ తీసుకుందాము అని చెప్పి అనుకుంటున్నాను. ఎందుకంటే నాకు ఇంత టైం మళ్ళీ దొరకదు. చిన్న బాబు ఎప్పుడు లేచినవే? హాయ్ అమ్మో, వద్దు అమ్మమ్మ అయితే అన్ని పిండేస్తుంది. అమ్మమ్మ అయితే అన్ని పిండేసిందే. అవ్వ చిన్న బాబు ఎక్కడికి వస్తావే? చిన్నలే. సో ఈరోజు సాటర్డే కాబట్టి ఆబ్వియస్లీ అమ్మ పూజ అయితే చేసుకుంటుంది. ఇంతకుముందు ఏంటి అని అంటే ఓన్లీ సాటర్డే అండ్ ట్యూస్డే ఉండేది. సో మధ్యలో మళ్ళీ సాయిబాబాకి గురువారం కూడా కొత్తగా చేస్తుంది. అంటే కొత్తగా ఏం కాదు, ఒక 5 months 6 months అలా అవుతుంది. 6 months నుంచి కూడా సాయిబాబాకి కూడా మొక్కుతుంది అనమాట. 3 రోజులు నీస్ తినదు, నాన్ వెజ్ ఏం తినదు. సో ఇంట్లో కడుగుతుంది, బయట కడుగుతుంది, పూజలు కూడా చేస్తుంది అనమాట. ఇంకా ఫ్రైడే ఇంకా నార్మల్గా అయితే ఇంతకుముందు 3 days పెట్టేది. ఇంకా టైం ఉన్న ప్రతిసారి ఇష్టం ఉన్నప్పుడు పెడుతుంది అనమాట. అంటే ఇంట్లో బయట అవన్నీ వాష్ చేయకుండా నార్మల్గా పెట్టేస్తుంది అనమాట. దీపం పెడుతుంది. కాకపోతే 3 days మాత్రం గ్యారంటీగా ఇంట్లో బయట అవన్నీ వాష్ చేసి, లిటరల్గా ఇంట్లో బయట వాష్ చేయడానికి 1 hour పడుతుంది. పోచా తుడిస్తే బాగుండు, కానీ ఇంకా ఎంత తుడిచినా కానీ అమ్మకి కడిగిన ఫీలింగ్ రాదు. మళ్ళీ వీక్లీ ఒకసారి ఇట్లాగో కడుగుతుంది. ఇంకా నా దగ్గర ఉన్నంతసేపు బాబు మంచిగానే ఉన్నాడు. కాకపోతే ఇంకా అమ్మ పూజ చేసుకున్న వెంటనే నేను పోతా అని చెప్పి మా మమ్మీ దగ్గరికి అయితే వెళ్ళిపోయాడు. సో అమ్మ ఎత్తుకొని పూజ చేసుకుంది. ఇంకా నవ్వుతున్నాడు కూడా. ఇక్కడైతే మంచాన్ని బాగా కడిగేసింది అనమాట. ఇదేమో నైట్ అనమాట. మార్నింగ్ అదంతా అయిపోయిన తర్వాత ఇది వచ్చేసి నైట్. సో
మార్నింగ్ ఏంటంటే అమ్మ మొత్తం బెడ్షీట్స్ అంతా వాష్ చేసేసింది అనమాట. సో ఇప్పుడు అదంతా బెడ్షీట్ వేసి నీట్గా చేసిన తర్వాత మాకు వచ్చిన ఐడియా ఏంటంటే బెడ్స్ని ఇలాగా తిప్పుదాము అని చెప్పి ఐడియా వచ్చింది. ఎందుకంటే అట్లా ఉంటే ప్లేస్ ఎక్కువ ఆక్యుపై చేస్తుంది. సో అప్పుడప్పుడు ఇలా చేస్తామన్నమాట. సో ఒక్కోసారి ఇక్కడ డ్రెస్సింగ్ టేబుల్ ప్లేస్లో పెడతాము, ఒక్కోసారి బీరువా తీసి ఇట్లా అట్లా ప్లేసెస్ మారుస్తామన్నమాట. అంటే ఇది వరకు ఇంకా పెళ్ళైన దగ్గర నుంచి నా పెళ్ళైన దగ్గర నుంచి అయితే బెడ్స్ అలా హారిజాంటల్గానే ఉండే. సో ఇప్పుడైతే ఇలా ఉంటే బాగుంటుంది కదా. బాబు ఏంటంటే అటు ఇటు మంచంలో నుంచి కింది నుంచి మంచంలోకి ఎక్కడానికి ట్రై చేస్తున్నాడు అనమాట. ఒకవేళ పడే ఛాన్సెస్ అయితే ఉన్నాయి కదా. సో ఇలా అయితే కొంచెం పక్కన ఇంకొక పట్టే మంచం వేసినా కానీ ఈజీగా ఉంటుంది, వాడికి కూడా ఎక్కి దిగడానికి ఆడుకోవడానికి బాగుంటుంది అని చెప్పేసి ఇలా అయితే వేస్తున్నాము. ఇంకా మనం ఎప్పుడు అలాగే చూస్తే మనకు కూడా కొంచెం బోర్ కొట్టినట్టు అలా అనిపిస్తుంది కదా. నార్మల్గా అటు ఇటు అలా చేంజ్ చేస్తూ ఉంటే మనకు కూడా కొత్తగా చూసినట్టు అనిపిస్తుంది. వావ్, అసలు డిఫరెంట్గా ఆ ఫీలింగ్ వస్తుంది కదా. సో అందుకని చెప్పేసి అలా మారుస్తామన్నమాట. ఇక్కడనే కాదు, నేను అక్కడ కూడా అంతే, ఎప్పుడు ప్లేసెస్ చేంజ్ చేస్తూ ఉంటా, డిఫరెంట్గా ట్రై చేయాలి అని చెప్పి అనుకుంటూ ఉంటానన్నమాట. ఇంకా ఇది వచ్చేసి ద నెక్స్ట్ డే వెనస్డే, అది ఈ రోజే అనమాట. ఈ రోజు మార్నింగ్ చేసింది ఇదంతా. అండ్ మార్నింగే ఫ్రెష్ అప్ అంతా అయిపోయి ఇంకా బ్రేక్ఫాస్ట్ అంతా కంప్లీట్ చేసుకున్న తర్వాత 9:00కి 9:30 కల్లా స్టార్ట్ చేశాను. అదేంటి అని అంటే ఫ్రిడ్జ్ క్లీనింగ్ అన్నమాట. సో నేను వచ్చిన తర్వాత కొన్ని పెట్టుకున్నాను. సో ఈ పనులు చేయాలి, ఇలా చేయాలి, ఇది చేయాలి అని. దాంట్లో మొదటిది ఏంటంటే అట్టకలు సర్దడము. సో 2 రూమ్స్లో ఒక 2 days కంప్లీట్గా దానికి కేటాయించాలి అనుకున్నాను. సో సక్సెస్ఫుల్గా 2 అయితే అయిపోయినాయి. తర్వాత ఏంటి అని అంటే ఆ కిచెన్ దగ్గర ఉన్న పేపర్స్ అన్నీ చేంజ్ చేసి అది సెట్ చేయడము. సో అది కూడా కంప్లీట్ అయిపోయింది. ద నెక్స్ట్ వన్ ఏంటి అని అంటే టీవీ దగ్గర బుక్స్ ఉన్నాయి కదా, సో దాన్ని కూడా సెట్ చేద్దాము అనుకున్నా, అది కూడా అయిపోయింది. తర్వాత బట్టలు సర్దాం అనుకున్నాను, కాకపోతే అది ఇంకా నాకు అవ్వట్లేదు అనమాట. బట్టలు ఏంటంటే ఒక సెల్ఫ్ నార్మల్గా నేను మన కాకరకాయలు ఫ్రై చేస్తుంటే అమ్మ సదిరింది, కాకపోతే ఇంకా డౌన్ కిందవి అలాగే ఉన్నాయి. సో అవన్నీ కొంచెం ఉతికేసింది అనమాట. ఇది వరకు చాలా ఉండేవి అందులో బట్టలు, అవన్నీ రోజు కొన్ని ఎప్పుడు ఉతికేస్తూనే ఉంటుంది. సో మేము వచ్చిన తర్వాత మళ్ళీ కొన్ని ఉతికేసింది అనమాట. అండ్ ఇంకొకటి ఏంటి అంటే ఫ్రిడ్జ్ క్లీనింగ్. సో ఒక బట్టలు ఉతకడం తప్ప, అంటే బట్టలు మడత పెట్టి సెట్ చేయడం తప్ప ఇంకా అన్ని పనులు అయిపోయినట్టే. ఒక ఫ్రిడ్జ్ క్లీనింగ్ మాత్రమే ఉంది, అది ఈరోజు చేస్తే ఇంకా క్లీనింగ్ పనులు ఈ రోజు అయితే కంప్లీట్ అయిపోయింది. ఇంకా అనుకోని ఒకటి జరిగింది, అదేంటి అంటే కూలర్ క్లీనింగ్. అది కూడా క్లీనింగ్ వర్క్స్ అన్నీ కంప్లీట్ అయిపోతాయి ఈ రోజుతో. అండ్ ఫ్రిడ్జ్ కూడా నీట్గా అందులో ఉన్నవన్నీ బయట పెట్టేసి ఫ్రిడ్జ్ ఆఫ్ చేసేసి అన్నీ ఎంటీ చేశానమాట. ఇంకా అవన్నీ బయటికి తీసుకొచ్చి మంచిగా తోమేస్తున్నాను. ఫస్ట్ ఇవి తోమేసుకుంటే మనము ఫ్రిడ్జ్ క్లీనింగ్కి ఈజీగా ఉంటుంది, ఎందుకంటే ఇవి డ్రై అయిపోతాయి. ఇవి డ్రై అయ్యేంతలోపు మనం ఫ్రిడ్జ్ కూడా క్లీన్ చేసుకోవచ్చు. సో ఆ ఐడియాతో ఫస్ట్ అయితే అన్నీ బయటికి తీసేసి మొత్తం దోమేసి ఎండలో పెట్టేశాను. అండ్ ఎండలో పెట్టేసిన తర్వాత ఫ్రిడ్జ్ దగ్గరికి వెళ్ళి ఫ్రిడ్జ్ లోపల ఉన్నది మొత్తం ఒక డ్రై క్లాత్తో ఫస్ట్ తుడిచేసి తర్వాత దాన్ని వెట్ చేసి మొత్తం తుడిచేసాను. ఇది వచ్చేసి వెజిటేబుల్ బాస్కెట్ అనమాట. ఈ వెజిటేబుల్ బాస్కెట్లో ఉన్నంత డస్ట్ మరి దేంట్లో ఉండదు అని అనిపిస్తుంది నాకైతే, ఎందుకంటే అందులో మనం వెజిటేబుల్స్ స్టోర్ చేస్తూ ఉంటాము. అండ్ మిర్చీలు అవని ఇవని దాదాపుగా ఇందులోనే స్టోర్ చేస్తూ ఉంటాము. కవర్ పెట్టినా సరే మనకి కరెంటు పోతూ ఉంటుంది కదా. సో మా దాంట్లో ఏంటంటే కరెంటు పోయినప్పుడు త్వరగా వాటర్ లీకేజ్ అయ్యి ఆ బాస్కెట్లోనే పడుతుంది. దానివల్ల వెజిటేబుల్స్ వేస్ట్ అవుతాయి అండ్ బాస్కెట్ కూడా కొంచెం బ్యాడ్గా అవుతూ ఉంటుంది. సో నార్మల్గా అయితే అమ్మ ఏం చేస్తూ ఓన్లీ బాస్కెట్ వరకే వాష్ చేస్తూ ఉంటుంది. ఆ గ్లాస్ అవన్నీ తీయడానికి కొంచెం కష్టం అనమాట, ఒకవేళ పగులితే ఎలాగా అని చెప్పేసి అవి అలాగే పెడుతుంది. నార్మల్గా బాస్కెట్ అయితే రెగ్యులర్గా అంటే మంత్లీ వన్స్ ఆర్ ట్వైస్ అలాగా వాష్ చేస్తూ ఉంటుంది. ఇదేంటంటే ఇంకా నేను మొత్తం అంతా డీప్ క్లీన్ చేయాలి అని చెప్పేసి మొత్తం అన్నీ తీసేసి వాష్ అయితే చేసేస్తున్నాను. నేను నార్మల్గా బాస్కెట్ అండ్ ఫ్రిడ్జ్కి సైడ్లో ఉన్నవన్నీ కూడా నిన్న స్క్రబ్బర్తో అయితే వాష్ చేసేసాను. అండ్ ఈ గ్లాస్ ఉంటాయి కదా, ఇవి ఏంటంటే గీతలు పడతాయి అని చెప్పేసి నార్మల్గా స్పాంజీ ఉంటుంది దాంతో అయితే వాష్ చేసేసాను. నేను ఇవన్నీ చేస్తూ ఉంటే అమ్మ వంట చేసేస్తుంది, కూరగాయలు కట్ చేసి ఇంకా వంట అయితే ప్రిపేర్ చేసేస్తుంది బాబుని చూసుకుంటూ కూడా. ఇంకా అవన్నీ బయట ఎండలో పెట్టేశాను. ఇక్కడేమో క్లాత్ తీసుకొని ఫస్ట్ నార్మల్గా అంతా తుడిచేసాను. కొంచెం మిర్చి కానీ అక్కడక్కడ అది ఇది డస్ట్ ఉండే డ్రై క్లాత్తో తుడిచేసి ఇప్పుడు మొత్తం వెట్ చేసేసి అందులో కొంచెం నిమ్మకాయ అండ్ కొంచెం కంఫర్ట్ వేసి ఇక తుడిచేస్తున్నాను అనమాట. ఎందుకంటే స్మెల్ కూడా బాగా వస్తుంది కదా. అండ్ అందులో కంఫర్ట్ వేయచ్చలేదో తెలియదు, ఎందుకంటే ఫుడ్ పార్టికల్స్ అవి అన్నీ పెడతాం కదా. సో నో ప్రాబ్లం, మంచి స్మెల్ అయితే వస్తుంది కదా అని చెప్పేసి ఒకసారి మొత్తం అంతా తుడిచేస్తున్నాను అనమాట. మొత్తం వైట్గా అయిపోయింది కొత్త దానిలా. సో కొంచెం సేపు నేను ఫ్రిడ్జ్ ఆఫ్ చేయగానే ఏంటంటే వాటర్ లీక్ అవ్వడం స్టార్ట్ అయింది. సో మళ్ళీ కొంచెం సేపు ఆన్ చేశాను. ఇంకా ఆన్ చేస్తే ఆన్ చేయడం అంటే ఫ్రిడ్జ్ క్లీనింగ్ అంతా అయిపోయింది అనమాట. ఇలా తుడిచడం మొత్తం అయిపోయిన తర్వాత ఇంకా బాస్కెట్స్, సో దాంట్లో ఉన్న గ్లాస్ ప్లేట్స్ అవన్నీ పెట్టే టైంలో ఫ్రిడ్జ్ కొంచెం వాటర్ లీక్ అవ్వడంతో నేను ఆన్ చేసి ఇంకా అన్నీ పెట్టేశాను. ఇక్కడ ఇంకా సైడ్లో కూడా
కూడా మొత్తం దూడ్ చేస్తున్నాను అనమాట. ఇక్కడ కూడా మనము మేమేంటంటే ఇక్కడ చికెన్ మసాలాస్ అవన్నీ పెడుతూ ఉంటాము, లెమన్స్ ఇవన్నీ పెడుతూ ఉంటాం అనమాట. ఇంకా ఎక్స్ట్రా చిన్న చిన్న స్ప్రైట్ బాటిల్స్, నేను వస్తే స్ప్రైట్ బాటిల్స్ ఉంటాయి, సో అవన్నీ కూడా ఇక్కడే పెట్టేస్తాము. చూడండి ఎంత డర్ట్ ఉందో సైడ్కి. సో ఫ్రిడ్జ్ మనం క్లీన్ చేసుకోవడం చాలా ఇంపార్టెంట్ అనమాట. అదంతా ఎంత బ్లాక్గా ఉందో. సో అవంతా చూడండి, ఒక్కసారి క్లీన్ చేయడంతో సగం డస్ట్ వచ్చేసింది. అండ్ సెకండ్ టైం కూడా చేస్తే ఆయనతో మొత్తం వచ్చేసింది అనమాట, నీట్గా అయిపోయింది. సో రెగ్యులర్గా ఫ్రిడ్జ్ అనేది మనం క్లీన్ చేసుకోవాలి. ఎందుకంటే మనం దాదాపుగా పాలు, పెరుగు, మిగిలిన కర్రీస్, దోశ పిండి, ఇడ్లీ బ్యాటర్ అన్నీ అందులోనే పెట్టేస్తాం కాబట్టి సో ఇట్స్ మెయిన్ ఇంపార్టెంట్ టు క్లీన్ ద ఫ్రిడ్జ్ ఫస్ట్ ఆఫ్ ఆల్. అండ్ నేనైతే ముందే ఆ ఫ్రిడ్జ్ క్లీనింగ్ కన్నా ముందే ఏం చేశానంటే పెరుగు అండ్ పాలు కూడా డీప్ ఫ్రిడ్జ్లో పెట్టేశాను అనమాట. ఎందుకంటే ఖరాబ్ అవుతాయి కదా, బయట మనం ఎంతసేపు ఉంటుందో తెలీదు. సో లైట్ అయితే ఆన్ చేస్తాను, అన్నీ పెట్టేస్తాను. సో ఇంతేనండి. వీడియో కనుక నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.